歡迎鄉親繼續收看《華視台語新聞雜誌》。順德縣的峨眉鄉有一个小莊頭叫做十二寮，這个莊仔內毋但有免費的商店，閣來推行著創新的時間銀行，歡迎在地鄉親用時間來換取著服務。嘛因為按呢，當地閣予叫做是時光村。啊，推出這項創舉的是一个高學歷的青年徐建志。2016年，伊來到偏鄉體驗著農村的生活，看著這个峨眉鄉人口老化，少年人離鄉背井，所以號召著一陣熱血少年人，共同來推動地方創生。咱就來看這陣少年人按怎為這个偏鄉來打造全新的面貌。全部圍繞依山挖水、藝厝仔、古樸街仔路，顯示出山中的寧靜氣氛。這是新竹縣峨眉鄉的十二寮，嘛是全台灣頭一个時光村。好想學吉他啊！欸，透過 Timelink 來找找看好了。欸，是阿德嗎？是啊，是啊。哎呀，久仰大名了。想欲學吉他，到底愛開偌濟錢？佇個時光村內面，毋免錢，只需要付你的時間。我可以去設定說，在我周遭可能幾公里的人，他可以收到這樣的一個訊息。佇電腦頂面拍家己的需要，平台就會替你揣適當的人選。比如講，若有人需要學吉他一點鐘，接單的人完成任務，就會使得著對方付的時間幣。後擺會使運用這个時間幣進行買賣，用時間換伊的需要。這是2020年十二寮的村民新的生活模式。我們想透過時間銀行，可以把就是改造這件事情真正的複製到其他的地方，而不是只有這個，而不是只有十二寮這個地方。但在時間銀行這個平台裡面比較不一樣的是，你花的不是錢，是你的時間。運用時間銀行佮時間幣概念，市面上毋是用金錢咧流通，創造免費的生活圈，更加接近全民之間的距離。而創新概念的起點，就是這間店。六坪大空間，商品有夠濟，布尪仔、皮包啊、杯仔，到家電用品應有盡有，更加有一寡意想袂到的古董，免開錢就會使直接提走。這個冰箱就是一個共享冰箱，所以常常看到裡面多了很多菜啊，或是少了很多飲料啊，就是它就是一個自然的流動。免費商店的創辦人30歲徐建志，捌佇澳洲讀廣告策略佮視覺傳達，更加提著雙碩士學位。𪜶捌佇莊跤大過，2016年卻是堅決來到這个少子化、人口老化真嚴重的峨眉鄉，一步一步啟動小鎮的改造。這個就不知道它是什麼東西，你知道嗎？對啊，就一大台，但是就有緣人就會把它拿走吧。來到莊仔內，毋通袂記烏寶，免費商店毋是干焦出頭爾，徐建志更加是伊是這座時光村的靈魂人物。這個地方是一個客家莊，那在客家莊來講，它其實就是一個，每個人都互相幫助的一個系統。其實或許可以透過一些方式來讓大家，就算反思吧。對，所以這間免費商店就是讓大家可以去反思，說什麼是對自己真正有價值的東西。來到免費商店，可以不用花錢就能帶走你需要或是喜歡的物品。像我今天就帶了包包來，要來跟店家交換。老闆，我要來交換這包包。沒問題啊，那我們就是一個人一天可以拿兩樣東西。那像我們這邊也有很多的包包，你可以看一下。用物件換物件，鼓勵自給自足，客家獨有的共享文化，變成推動地方創新的一大元素，成功打造出專屬十二寮的特色。那其實希望你在拿的過程中去發現什麼是你真正需要的。對對對，這樣對對。不曉得今天是臨時來，不然就帶一些東西來放給他們，給別人拿。他最大的好處就是說，你喜歡什麼東西，你都可以帶走。家裡很多東西就是有一些那些瓶瓶罐罐的啦，或者一些平常都沒有用的東西啊，有一個地方去蠻好的。就是不管是對外面的人來講，或是對村子裡面來講，其實算衝擊蠻大的吧，因為我們開始進來，然後我們做一些像藝術的改造，或是一些店鋪的再造，或是一些新的概念放進來，然後大家都說，哎，其實蠻特別的，就是跟以前完全不一樣。峨眉鄉總人口數5505個人，佇新竹縣13個鄉鎮內面排名尾仔算來第二个。雖然毋是全台灣有消失危機的134個鄉鎮市，卻面臨著長期人口外移的問題。想欲為偏鄉揣出路，市建地計劃初期先以3公頃作為時光村的示範區，進行商店的改造、地景的設計、設立創客基地。未來更加欲將規个12寮108公頃納入規劃。這項計劃得到國合會補助，加上民間的投資，總共1億的經費。市建地的這輩大兄施志仁嘛被打動，放下工研院的工作，來到這經營咖啡店，運用科技的專長，做城鎮改造的希望工程。這邊蠻適合，哦，定定變成一個時光村的一個特色小鎮。好，那接下來特色小鎮的品牌，包括商品。包括這些文創藝術，甚至於結合在地的農特產品，好，未來都是可以一系列的變成一個品牌的這個商品或店家。後來我們就決定說，好，我們就自己來做。那這個地點好處是一個面湖，一個就是面對這個等於說主要的幹道。較早商店無幾間，街仔路真冷清。這馬12寮大埤邊仔海洋風的咖啡店，會使若欣賞湖景，若享受咖啡。門口閣有充滿創意的電子時鐘，變成熱門的轉卡景點。改造城鎮的風貌，藝術家嘛是重要推手。祖國樂團開過咖啡店，嘛會使起搖。黃科頂全台灣流浪過後，13年前選擇佇12寮行入藝術，做當地創新的先鋒部隊，開始伊的斜槓人生。就發想一下，哎，我們可不可以用一些不要的廢木頭啊，什麼之類，做一個拼湊風？真愛用柴箍搭出南洋風的坑，設計出獨一無二的鏡，囥佇餐廳內面有一款的特色佮風味。佇這條商店街內面，四界攏會使看著伊的設計。哇，這個真的是非常美的一個地方。打算落腳在12寮，好，這樣的機緣巧合之下，剛好我們的社區的再造啊，需要有一些有就是怪怪的人啊，可以去把地方的一些不太一樣的元素融進來。還在堅持這邊的老人家，他還想做做生意賺賺錢啊。那所以我又在幹了一個地方的各種不同店家的重新的讓他們怎麼講，就是說裝修，用舊的桌子椅子重新再改變成一個翻新的店面的想法。那上面已經有一兩間店我都在改了，就改的改的還蠻特別的。這個是一個舊的工作台，那剪了非常多的這種馬賽克啊，或者是瓷磚啊，然後做成一個拼貼風，有沒有？這個叫做鐵桶。那鐵桶的話，我想說，把它做一種鐵桶風吧台，它是有一種戰壩的感覺。本來鐵厝起的舊商店，黃科頂共改造過，搭頭車共搭彩色的泰路，吧台下跤用彩色的鐵桶打造出復古的文青風，佮本來真單純的街景形成強烈對比，成功吸引遊客。設計倒也是，就是看這個人他適合什麼，很會炒花生。那我們就想說，那我是不是把它做一個花生專門的？那他就不用直接賣一包一包自己炒得很辛苦的花生，它的加工產值當然就會上來。我看電腦嗎？活化在地店面延續產品的價值，正是這陣少年人拍拚的目標。四年來，𪜶恬恬仔佇做，拄著困難總是將阻力化為動力。所以大家就會不理解，說，哎，那你做這個到底要幹嘛？那就可能是家人也會問啊，說你為什麼要做這個？那甚至連旁邊的村民啊，或是鄰居也會問說，啊，你做這個要幹嘛？對，那大家都覺得說，哎，我這樣好像在浪費資源，就是其實做可以做一些生意或者什麼之類的。其實我想賦予它就是一個，就這個地方大家可以安心的來，安心的生活，可以來可以去，反正就是一個很順着自然流動的地方。希望它可以像烏托邦的這種概念的形式，就是或是一個共生的一個村子，就大家就是互相幫助，然後就很多很天馬行空、很有趣的事情在這個地方發生。基本上來講是，當然我們在地的這些人的共同努力啊，哈，然後慢慢的一些年輕人的心血進來，才有辦法去創造完全不一樣的氛圍。十二寮真的是一個非常有靈氣，而且它是非常適合創作的地方哦。然後呢，也可以帶着自己的一些爸爸媽媽，然後親子朋友一起來感受一下這樣子的一個氛圍。佇老高佇山林內面的時光村，為免費商店拍開改變的開始，一陣對生活充滿熱情的少年人，𪜶無袂記守護在地特色，更加以創新的思維，結合店面再造佮藝術的創作，予偏鄉無仝款的生命力，向望會使改變小鎮的新風貌。